হযরতে দাউদ আলাইহিস সালাম এই চাইর নবীরে চাইর রকম মিলাদ দিছইন। এই চাইর রকম মিলাদ সবচেয়ে বড় কিতাব হইল কোরআনে করিম। এই কোরআনে করিম আমরার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের এলাকা। আমরা কোরআন শরীফ আল্লাহ ফরমাইতরা, "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر"। আমরারে আল্লাহ পাক পরওয়ারদিগারে আলমে খয়রে উম্মত হিসাবে পয়দা করছইন, খয়রে উম্মত হিসাবে দিছইন। এই খয়রে উম্মতর দায়িত্ব বলা হয়, ওরা গুরুত্ব দায়িত্ব, গুরু দায়িত্ব বলা হয়। যতক্ষণ পর্যন্ত আমরা আমর বিল মারুফ আর নহি আনিল মুনকার ব্যস্ত থাকবো, কর্ম ব্যস্ত থাকবো, তো ততক্ষণ আমরা আপনার খয়রে উম্মত হইব। আমর বিল মারুফ, সৎ কাজের আদেশ, আর নহি আনিল মুনকার, বুরা কাম থেকে নিষেধ করা, বুরা কাম থেকে রোকা। আমরা সব সময় মানুষরে সৎ কাজের আদেশ দিতাম, যে বেনামাজি হইলে বিপরীত হইয়া নামাজের দিকে আনতাম, এর নামাজি, বড় নামাজিরে বুঝাই সুঝাইয়া মসজিদে আনতাম, তকবীরে উলার সহিত, জমাতের সহিত আমরা নামাজের পাবন্দ হইতাম। আল্লাহ পাক পরওয়ারদিগারে আলমে আকিমিস সালাহ, কোরআনে করিমে 82 বার নামাজ কায়েম করার কথা বলছেন। কিন্তু আজ আমরা নামাজের খবর নাই। আগর বুজুর্গে নামাজ সম্বন্ধে বক্তব্য করছেন, খুব গুরুত্বপূর্ণ আলোচনা করছেন। ইমান আনার বাদেও, ইমানের বাদেও দুইটা কাম হইল নামাজ। আমরা জানি পাঁচ কামে মুসলমানি, ইসলামের বুনিয়াদ, বুনিয়াল ইসলাম আলা খামসিন, হাদিস আছে, পাঁচ কামে মুসলমানি, সবাই বক্তব্য আমরা রেখেছি। পয়লা কলিমা, বাদে নামাজ, বাদে রোজা, বাদে যাকাত, বাদে হজ। কলিমা, নামাজ, রোজা, গরিব ধনী ছাড়া। ধনীর লাগি ফরজ হইল যাকাত আর হজ। আর গরিবর তিনটা, কলিমা, নামাজ, রোজা। গরিবর হজ আর যাকাত নাই। এই পাঁচটা বুনিয়াদ থাকিয়া পয়লা বুনিয়াদ হইল ইমান। ইমানের প্রতি পয়লা ইমান আনতে আল্লাহ এবং আল্লাহর রসুলের উপরে আমরা গভীর আস্থা স্থাপন করিয়া, যেটা ইমান আনার কথা আল্লাহ ইমান আনতে। এর লাগি আল্লাহ তাআলা ফরমাইলা, "يا أيها الذين آمنوا ادخلوا في السلم كافة. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين." এই ইমানদার হও, তুমি যেন ইসলামের উপরে পুরা হয়ে দাখিল হও, পুরা ইমানদার হও। এতে বোঝা গেল আমরা মুসলমান যারা, এরা পুরা ইমানদার না। আর পুরা ইমানদার না হিসাবে আমরা মাঝে অনেক নাফরমানি, অনেক বেনমাজি, অনেক বেরোজাদার, অনেক বেপর্দা, মদ, জুয়া, আপনার সুদ, ঘুষ ইত্যাদি আমরা ভোগ। আমরা সব বুরাই থাকিয়া, বুরা খাসলত থাকিয়া, হারাম থাকিয়া, মকরুহে তহরিমি থাকিয়া, মকরুহে তনজিহি থাকিয়া বাঁচিয়া থাকতাম। আর ইসলামের উপরে পুরাপুরি দাখিল হইতাম বলিয়া আল্লাহ পাকে আমরা ফরমাইছেন। এতে বোঝা গেল আমরা পুরাপুরি দাখিল নাই। আর আমরা পাক্কা নামাজি না, নামাজি মানুষ হলে কোরআন শরীফ আয়াত আল্লাহ ফরমাইরা, "إن الصلاة تنهى عن الفحشاء والمنكر"। নিশ্চয় মানুষর নামাজে বুরাই থাকিয়া, বেহায়াই থাকিয়া, গুনার কাম থাকিয়া বাঁচায়। কিন্তু ভাই, নামাজে নামাজ পড়ে, চুরি করে, নামাজে নামাজ পড়ে, খাই গেলে, নামাজে নামাজ পড়ে, সুদ খায়, নামাজে নামাজ পড়ে আর ঘুষ খায়, নামাজে নামাজ পড়ে এরকম নানান শরীয়ত বিরোধী কোনো না কোনো কামো লিপ্ত থাকে। এতে বোঝা গেল কিতা? আল্লাহর কালাম এখানে মিছা নাই বলে না, আল্লাহর কালাম মিছা নাই। এই নামাজের নামাজটা হয়েছে না, নামাজের নামাজ হয়েছে না। যেমন নামাজ কিলা হইতো? নামাজের আগে আমরা শরীরের যেলাখান রাজমিস্ত্রি, মিস্ত্রি কামো ও জিনিস সকল হাতিয়ার পত্র লাগে। পুরা নামাজেরও কিছু হাতিয়ার এখন আছে। আমরা সবাই বক্তব্য রেখেছি, আহকাম আরকান 13 ফরজ। এরপরে আমরা রেখেছি, এই যে 13 ফরজ, এক নম্বর হলো শরীর, 13টা বিষয় বলবো। প্রথম হলো শরীর পাক, আমার শরীর পাক না। দুই নম্বর কাপড় পাক, আমার কাপড় হয়তো পাক না। তিন নম্বর জায়গা পাক, যে জায়গাত আমি নামাজ পড়ি, জায়গা হয়তো পাক না। এরপরে সতর রাখা, অনেক মা বোনের সতর রাখা, নামাজও কতখান রাখি যায়, আপনার সতরে আমরা যতখান করিয়া রাখা ফরজ সর্বাবস্থায়, কতখান নমাজও পড়ে, ঘুরিয়া থাকতা। কিন্তু শাড়ি পিন্দিয়া নমাজ পড়িতা না পড়েন যে, আতর খনি লেগে গেলে এগুলো আপনার বাড়ি থাকে। যার কারণে নমাজ পড়েন না। এটা আরো বেজান আছে। যাই হোক, এর মাথার চুল, একটা চুল, একটা চুল যদি বার হয়ে যায়, আর তিন তসবি আন্দাজা সময় গুজরি যায়, ইমাম নামাজ থাকেন না। এর লাগি আমরা একটা জিনিস শিখলাম, জানতাম। তো এরপরে আমরা তহারত হাসিল করতাম পয়লা। 1 নম্বর, শরীরটারে পাক পবিত্র হইতো। আমরা পেশাব করিয়া বেটা মানুষে কুলুপ লইতাম, বেলা ব্যবহার করতাম বা টয়লেট পেপার ব্যবহার করতাম, 40 করে আট দিতাম, গলা হাতাইতাম, ভালা করে পেশাব নিকলার পরে আমরা ইস্তেঞ্জা করতাম পানি দিয়া। কিন্তু আমরা এটা বেশ খেয়াল করি না। এটা অনেক মানে আমরা কুলুপ দিলেও বুঝাইয়া পাওয়া যায় না। যাই হোক, আমি এদিকে না গিয়া, আমি গিয়া এত বড় জিনিস না, ও এত বড় দিকে গিয়ে আমি শেষ করে দিলাম, সে আমার কথা হয়েছিল। যদি আল্লাহ আমাকে তৌফিক দেয়, ইনশাআল্লাহ, আরো আলোচনা করব। আমি তো ধর্ম তো, আমি যে কোরআন কারীমর আয়াত পড়ছিলাম, "إن كنتم تحبون الله، قل إن كنتم تحبون الله فاتبعوني يحببكم الله." এই আয়াতর তর্জমা মোটামুটি করে নিয়েছি। আল্লাহ, আমরা আল্লাহর প্রতি মায়া রাখতে হইলে, আল্লাহর মায়া করতে হইলে, আল্লাহর হুকুমের তরিকায় আমরা এখতিয়ার করতাম। সর্বাবস্থায় আমরা নবীজির সুন্নতর উপরে আমল করতাম। নবীজির সুন্নতর আমল না করলে, নবীজির সুন্নত দাবি করি, আমার এই মধ্যে হয় না, প্রত্যেক প্রতিটি কর্ম আমরা প্রত্যেক সময় খেয়াল করতাম, আমার নবী, আমার নবী দিয়ে এই কামটা কিলা করতাম। যদি জানি না, তাহলে আমরা হয়তো দিকে গেলাম, মসজিদের ইমাম দিকে গেলাম, যে কোনো কর্ম শুরু করতে সময় এই কর্ম সুন্নত মোতাবেক হইতো। আমরা জীবনটা আল্লাহর হুকুম আর নবীর তরিকার মধ্যে যদি হয়, তাহলে আমরা দুনিয়া, দুনিয়া, আখিরাত কামিয়াব। দোস্ত, আমি আপনাদের জন্য আপনার সামনে সবাই তখন মৌলানা মাসুম আহমদ সাহেব বললেন, আমি তার জন্য অনুরোধ করিয়া তাই মনে করি, ওই সময় নিয়ে আসতো। আমার ভলান্টিয়ার এখন ভালো ভালো বলবো, আল্লাহ وعلى آله وأصحابه وسلم، وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. তোরা আমল করতে হবে। মা বোনের জন্য ভালো করে খেয়াল করবা। কোরআনে কারীমর হক আদায় করবো। আমরা তারা তিলাওয়াত জানি দেখিয়া, বাদ হয়ে সূরা ইয়াসিন আমরা নিয়মিত করি না। বাদ হয়ে সূরা ইয়াসিন দেখি, যারা তিলাওয়াত জানেন বা যারা মুখস্থ আছে, সূরা ইয়াসিন পড়িবা। বাদ হয়ে সূরা ফাতিহা অথবা সূরা রহমান পড়িবা। বাদ আসর সূরা নাবা, আম্মা ইয়াতাসাআলুন পড়িবা। বাদ মাগরিব সূরা ওয়াকিয়া পড়িবা, চক্র হত্যা এই ভুল হইব। স্বাবলম্বী হইবা, আল্লাহ মালিক বানাইবা, অভাব অনটন দূর হইব। বাদ এশা, উঠিবার আগে ও পরে এশা নামাজ পড়িও, সূরা মুলক নিয়মিত পড়িলে 15 রাকাত মাফ পাইবা। বাদ ফজর সূরা হাশরর শেষ তিন আয়াত, ওয়াল্লাহু আখের পর্যন্ত তিলাওয়াত করবা, বহুত সওয়াব আছে। প্রত্যেক ফরজ নামাজের পরে আয়াতুল কুরসি, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম, লা ইলাহা ইল্লা হু, আয়াতুল কুরসি পড়িবা। নবীজি ফরমাইতরা, কি করে থাকলো? মউত বেহেস্ত হামাইবার একমাত্র উপায় হইল মউত। মরার বাদেও আতে আতে বেহেস্ত যাইবা। যদি আপনার পাঁচ ওয়াক্ত নামাজি হয়ে থাকেন, পাক্কা দিনদার ইমানওয়ালা হয়ে থাকেন, তাহলে আপনার ফরজ নামাজের বাদে প্রত্যেক ফরজ নামাজ পরে একবার আয়াতুল কুরসি পড়িবা। ফজর বাদ আর মাগরিব বাদ সাতবার সাত দুজখ থাকি পানা চাওয়া হইব, আল্লাহুম্মা আজিরনি মিনান নার, অথবা আল্লাহুম্মা আজিরনা মিনান নার করে সাতবার, মাগরিব বাদ সাতবার, ফজর বাদ সাতবার। আর বেহেশত খোলা হইব। আল্লাহ পাকে ফরমাইছেন, বেহেশত খুলিতাম, নবীকে ফরমাইছেন, আমরা বেহেশত খুলিতাম, রমজানের বেহেশত করে বেহেশত খুলিতাম, আর দুজখ থাকি পানা চাইতাম, আর 12 মাস আমরা আল্লাহর কাছে বেহেশত খুলিতাম, আর দুজখ থাকি পানা চাইতাম। বেহেশত খোলা হইল, আল্লাহুম্মা ইন্না নাসআলুকা জান্নাতা, আল্লাহুম্মা ইন্নী আসআলুকা রিদাকা ওয়াল জান্নাহ। ওগু আটবার যদি পড়ইন বাদ ফজর, বাদ মাগরিব, বেশ বেশ ধরো আটটা, এই আটটা দরজা আপনার আমার লাগি খোলা থাকবো। যে দরজা বায় ইচ্ছা, ওই দরজা বায় হামাইতে পারবা। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাতা ওয়া আউযু বিকা মিনান নার। এগুলো আপনার দুজখ থাকি পানা চাওয়া আর বেহেশত রহমানি, যেগুলো শর্টকাট, আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার। আর একটু আলগা হিসাবে বললে, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাতা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার। আমি শেষ করে দিচ্ছি। আচ্ছা, এখন কথা শুনতে পাচ্ছ, ওই আমার গলায় মনে হয়, ওয়া আলাইনা ইল্লাল বালাগ, ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। ওয়াহিদুল্লাহ। ওয়াহিদ আছে।